คิดเห็นสมัยตั้งแต่ 30 40 ปีที่แล้วเนาะ สมัยข่อยไปเล่นนำหมู่เจ้า ไปตัดสาย คนคู่มื้อกับคนตะกี้คิดบ่คือกันเด้เนาะ คิดเขาเนาะ ตำสาก เผาถ่านอีหยังนะ เฮ็ดนั่นเฮ็ดนี่เป็น พาลูกพาเมียกุ้มบ่ เพิ่นว่านะ เพิ่นคิดจังซั่นเด้เนาะ มันแม่นบ่ล่ะเฒ่า อันผู้ชายตำสาก หึ แม่น เอ้า มึงเว้าก้อยแต่เดือน มันก็ดีแล้วผู้ชายตำสาก เอ้า มันสิบ่เป็นปอบซะบ่ บ่เป็น เขาบ่ได้ไปเรียนสะดวกคาถา แม่นบ่ เอ้า มันดีจังได๋ อันผู้ชายตำ ตำมันดี มันเวลาฟัดมันแน่น แม่ข้างหน้าตัวนั้นจะเป็นบ่ หึ หน้าตัวนั้นน่ะ แล้วแต่ลูกแล้วเนาะ พี่ละจงทั้งเขาไปหน่อยนึงเนาะ เวลาฟัดมันแน่น โอ้ มันแน่น มันแจบ ซ้ายมันแข็งแรงเลย มันฟัด แม่นบ่ แข็ง เลยยัง ข่อยผัดเป็นมาตั้งแต่อันพ่อแม่ว่าเฮ็ดเนาะ ไปจับเนี่ย แต่ก็เคยเฮ็ดมันพอนั่นเอง แต่ 30 40 ปีที่แล้ว เป็นเด็กน้อยสอนให้เพิ่นซื้อดอก เพิ่นก็เป็นผู้ฟัด แต่ว่าข่อยได้ฟัดอยู่เด้ล่ะ ตำน่ะนะ เด็กฟึด เขาเอิ้นว่าฟึดเนาะ คนตะกี้เนาะ ไปฟึด ไปฟัด มันเว้าบ่คือเก่า คู่มื้อนี้อิหยังก็ดี ภาษาก็บ่เว้าบ่คือเก่า เพี้ยนเป็นภาษาไทยเบิดแล้วล่ะทีนี้ ตำสากติ โอ้ มันตำสากเก่งเด้ เพิ่นว่าแล้วเนาะ คือสั่นเด้เฒ่า มา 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 เอาเขาหู เอาลายเก่าเลย ไปโทษนะ เอามาวางผิด ไป ไป โอ้ย บ่สุด ยุคตะกี้ สมัยตะกี้แบบว่าแม่นสิบ่เจริญเนาะ บ้านเมืองนี่ เจริญ ใส่ตะเกียง ใส่อิหยัง ไฟฟ้าบ่มีเด้แต่ก่อน มันข้างตรงข้าง สากทราย บ่มีเลย ไผติดตำสากกับผู้นั้นน่ะ มีก็บ้านคนเมือง มีสาก ไปยืมล่ะ สากปูมีหยัง หาเอ้ย สากพื้น พื้นบ่มีว่าเลยเนาะ แต่ก่อนเนาะ สากปู แต่ก่อนคนน่ะบ่เฮ็ดหยังเด้ เฮ็ดแต่ไฮ่แต่นาเด้ บ่ได้มีป่าดอกป่ายางคือคุมื้อนี้เนาะ เปลี่ยนวิวัฒนาการไปเรื่อย เขาเฮ็ดแต่นาเด้ ยามแลงมาก็ตำสากติ คือมื้อนี้เขาก็เฮ็ดแนวอื่น ไปซื้อเอาคือว่าน่ะเนาะ มันมียางพาราสมัยนี้ มียาง มีทำงานแนวอื่น สากก็เฮ็ดด้วยยางพารา ก็บ่ดีคืออันนี้ล่ะ บ่มีเวลาตำสิหาอิหยังมา พวกเขาตำก็มีอยู่ทางร้อยเอ็ดสารคาม แม่น เขา ซื้อเอา เขาว่า เขามาขายอยู่เด้ ทั้งทงทั้งนี่เขามา เขาตำมาขาย นี่เขาเฮ็ดแนวอื่น ก็โอ้ย บ่ซื้อเด้ บ่ตำเด้ ซื้อเอาดีกว่า ข้อยว่าแม่นอยู่ สั่น ตำแถบตำแพตำสินแล้ว สมัยนี้บ่ได้มี แต่เก่าผู้เฒ่าตำสินมี ตำสิน มีอยู่ทั้งกาฬสินธุ์ ทั้งพวกติด พวก ตำผ้าห่มอันนี้อ่อน เฮ็ดผ้าห่มนวม ใส่ผ้าห่มนวมแต่ก่อน ใส่ผ้าห่ม เปิดประตูไปตำเลย ยังใส่ขมิ้น ตำกับบ่มี ภาษาผู้เฒ่าเนาะ เฮาบ่ตำ มาที่กินก็เนี่ย เว้าก่อนเดี๋ยว เมื่อยเดี๋ยว เดี๋ยว โอ้ เมื่อยละ ตัดขาออกซะบ่ ตัดขาออกพะยางบ่ได้บาดนี้ โอ้ เป็นจังซั่น โอ้ อันเดียวกัน เดี๋ยวนะ เก่า ฮูเก่า ฮูเก่าก็มีเด้อ เอาฮูเก่ามีอย่างหนึ่ง มันบ่ได้เสีย ข้อเสียบ่มีหรอก เอารวมแล้ว เดี๋ยวได้จักผืนแล้ว 16 ผืน โอ้ 15 16 ผืนน่ะ 20 กว่าผืน ปีหน้าจั่งเอาอีกอ่ะ โอ้ เขาจะฮูเก่าเถอะวะ อ่ะ เอามา ฮูเก่าสองสามเทื่อ มาว่าปานใดเด้ฮูเก่า ลายก็มักของใหม่ดูสิเดียว อันนี้ครับนี่ คันหงายนี่ ตายเนาะมื้อนี้เนาะ ขวมบาดนี้ บาดนี้กับเปียทั้งกบบาดนี้ ที่มื้อที่สอนพี่น้องกัน เพิ่นผู้เฒ่าเพิ่นสิรู้จักอยู่ดอกว่า คือเด็กน้อย มันบ่รู้จัก หลานยังถาม เอาอีพ่อเฮ็ดแนวนี้บ่ หัวพับเนี่ยสอด เอา กระพวด ฟัดแห้งเริ่มยังเขา ก็จะฟัดแนวหนึ่งก็บ่ให้ฟัดตัว ฟัดยัง ฟัดแห้งหลายเจ็บก็สิว่าอีก คนสวดประทันคนเปียแล้วบาดนี้ ก็ทำงานไปนำเลยพี่น้องเอ้ย มันสั้น คือสั้นแท้ ผือซุมนี้สั้นก็ มันคือสั้นกัน เอา สั้นเป็นสิเฮ็ดสั้น ขึ้นมาก็สิเห็น มันแคบดีเด้อเนาะ สังเกตเบิ่งเด้อพี่น้อง ข้างใดขึ้นข้างใดบ่ขึ้น มันฟัดได้ฟัดเอาเด้ วิถีชีวิตคนชนบท ในภาคอีสานของเมืองไทย เอาละ เดี๋ยวนะ เจ็บหลัง เอาเท่านั้นเด้อพี่น้องเอ้ย พาพี่น้องมาเบิ่งตะแก้วตำสาก มายับไปเนี่ย ยับมาเรื่อยๆ มาเป็นประมาณ ไปแล้วครับพี่น้องเอ้ย ครับ ไปแล้วครับ สวัสดีครับ